남편이 코골이 수술을 했는데 계속 코를 골아요. 어쩌죠? 남편분이 20대 초반에 수면 무호흡 때문에 편도절제술도 하고 살도 빼면서 코골이 줄었었대. 근데 요즘 다시 살이 좀 붙으면서 코골이가 예전처럼 심해졌다고 해. 예전에 구강내 장치도 써봤지만 별 효과 없었고 이번엔 확실하게 치료하고 싶어서 병원 여기저기 알아보다가 코슬립 수면 의원으로 오셨대. 직장인이라 시간 내기 힘든데 금요일에 검사받고 토요일 결과 확인 일정으로 바로 예약하고 양압기 압력 검사랑 임대 날짜도 한 번에 잡았대. 일정까지 편리하게 잡혀서 만족하셨다고 지인분들도 많이 데려오셨어. 수술했는데도 다시 코골이 시작됐다면 코슬립 수면 의원에서 양압기 치료하자. 건강보험 적용되는 거 알지?